방에 들어가 라면 3개 시키고 밥을 말아 먹었고 빵도 2개 먹었죠. 요즘 입맛 없구나. 뚱뚱이와 홀쭉이 그러다 쓰러진다. 뚱뚱이와 홀쭉이, 홀쭉이와 뚱뚱이. 이래 봬도 이 친구 몸무게를 쟀는데 살이 조금 빠졌죠. 손톱을 깎은 거다. 뚱뚱이와 홀쭉이, 홀쭉이와 뚱뚱이. 그 살을 어찌 뺄래. 발톱도 깎을 거다. 뚱뚱이와 홀쭉이, 홀쭉이와 뚱뚱이. 장다리와 땅다리, 땅다리와 장다리. 우리 형은 190, 나랑 키가 똑같죠. 우리 형은 190, 나랑 키가 다르고 나랑 얼굴 다르고 나랑 아빠 달라요. 아, 장다리와 땅다리, 땅다리와 장다리. 진영제를 찾습니다. 장다리와 땅다리, 땅다리와 장다리. 우유 먹고 키 컸고 멸치 먹고 키 컸고 콩나물 먹고 키 컸죠. 대대살을 기가 아냐. 장다리와 땅다리, 땅다리와 장다리. 대본을 잘못 봤다. 장다리와 땅다리, 땅다리와 장다리. 어렸을 적 내 꿈은 덩크슛이고요. 생각보다 안정키 굉장히 큽니다. 이게 바로 네 대사다. 장다리와 땅다리, 땅다리와 장다리. 떠본 놈과 들뜬 놈, 떠본 놈과 들뜬 놈. 친구 결혼하면은 사회도 봐주고 결혼식에 가서요 사진도 찍어주고 사인도 합니다. 친구 결혼하면은 밥 먹고 봅니다. 떠본 놈과 들뜬 놈, 떠본 놈과 들뜬 놈. 연말 시상식에서 레드카펫 켰고요 포토존에 가면은 사진 찍어주기요. 연말 시상식에서 레드카펫 밟아도 되나요? 떠본 놈과 들뜬 놈, 떠본 놈과 들뜬 놈. 혼나지 않을까요? 떠본 놈과 들뜬 놈, 떠본 놈과 들뜬 놈. 방송국에 갔는데 강호동이 있길래 반갑게 인사하고 담소를 나눴죠. 방송국에 갔는데 강호동이 있길래 반갑게 인사하니 사인을 해주네요. 떠본 놈, 들뜬 놈, 떠본 놈과 들뜬 놈. 나도 당신 후배예요. 떠본 놈과 들뜬 놈, 떠본 놈과 들뜬 놈. 제발 말 좀 도우세요. 떠본 놈과 들뜬 놈, 떠본 놈과 들뜬 놈. 지금부터 연극 동아리 딴따라 선배님들의